টেরীবাজারর মইধ্যে হডে ফাইবান হম দামে সবচেয়ে সুন্দর সুন্দর গছ হঅরর কালেকশন। এই দোয়ানত আইলে অনরা সবচেয়ে সুন্দর সুন্দর গছ হঅর কিনিত ফারিবান, তাও আবার একদম হম দামে। এই দোয়ানত্তুন আঁই সব সময় গছ হঅর কিনি তাহি, যার হারনে আজ ভিডিও অনরাল্লাই শেয়ার গরির। এবার ঈদর লাই এত্তুন বেশ হয়েকগো গছ হঅর লই, আঁই নিজল্লাই লই, আঁর দুই মাইয়াল্লাই লই। আগেও একবার এই শফর ভিডিও শেয়ার গরিলাম, অনরা বেগ্গুনে কমেন্ট আর ইনবক্সত শেষ ন আছিল। আজি একবারে লোকেশন সহ হই দিবার চেষ্টা গরিগুম, উয়ারে প্রাইস ইগিনও হই দিয়ুম। এহন যে গছ হঅরগিন দাহাই এগিন অনরা 400, 450 টিয়ার মইধ্যে ফাই যাবান গই। আর উগ্গো যিবা এশর মইধ্যে গছ হঅর দাহাই এগিন তো 500 আর 600 টিয়ার মইধ্যে ফাই যাবান গই। আর এহন যেগিন সুতির কটনর মইধ্যে গছ হঅর দাহার এগিনও খুবই সুন্দর আছিল। এগিন একদম পাকিস্তানি লন টাইপর আর কি, ফরিয়েরে খুবই আরাম ফাইবান। আরো রিজনেবল প্রাইসর মইধ্যে এই শফত হিউজ গছ হঅরর কালেকশন আছে। এই শফর আঁই ভিজিটিং কার্ড দাহাই দির, স্ক্রিনত পেজর নাম দি ফেলাই, আর ভিডিওর ক্যাপশনত পেজ মেনশন গরা তাইবো। টেরীবাজার অন্যান্য গছ হঅরর শফত্তুন এডে ফাইবান একদম হম দামে। যারা রিজনেবল প্রাইসর মইধ্যে সুন্দর সুন্দর গছ হঅর লইতে চাইতে লাগুন, অনরা বেগ্গুনে চলে আইবান এই শফত।